กบดานอยู่แต่ในถ้ำนี่ล่ะ ไม่ค่อยเห็นน่ะ กรอบกรอบเลยนะ สวัสดีค่ะ ขอต้อนรับสู่ช่องรามตีกินดีจ้ะ มื้อนี้มีเมนูตำขนมเส้นจ้ะ กินกับไส้กรอกทอด กรอบๆ แล้วก็มีแคบหมูหน่อยนึง มาจ้ะ แซ่บๆ นำกัน กรอบครับ ครับ กรอบดีครับ มีแคบหมูอยู่หน่อยนึง แซ่บแซ่บพี่น้อง บ่พ้นเมนูเด็กเส้นคือเก่า แซ่บหลายแม่นขนมเส้นนี่ล่ะ บ่อยากออกไปไสเลยพี่น้อง ฮ้อนหลาย อันใดก็บ่เป็นตาเฮ็ด กบดานอยู่แต่ในถ้ำนี่ล่ะ ไม่ค่อยเห็นน่ะ กรอบกรอบเลยนะ ไส้กรอกแดงในตำนาน อยากให้มันกรอบก็คลุกแป้งทอดกรอบพี่น้อง กรอบเลย มักหลายกับพันเส้นนี่ล่ะ